不能动那个，这互相互相联合去，这个还个黑同白互相均衡啊，一种动力喺慢慢再做出嚟咁样，咁样玩。好，你见到好似好乱，其实就分好多次画出嚟嘅，啊，就唔系一次过搞出。咁啊，开工啦！一方面咧，我中意速写，我由细个开始咧就跟金祥老师画速写。速写个好方法就系能够将你可以练到我哋观察能力，同埋对个社会事物嘅关心。啊，啲人咩姿势啊，佢着咩衫啊，建筑物大概点样？我谂咧，亦都系嗰个兴趣，即系培养咗出嚟。对咩？因为我对澳门嘅街巷、对澳门建筑啊，或者啲风俗咧，都有个好大嘅兴趣。咁就係話喺嗰個階段過咗之後咧，慢慢我有機會咧，就即係接觸到西方啲抽象畫啲，咁啊開頭好抗拒，咁後嚟接觸咗就好開心，因為咧嗰、畫抽象畫就係一張大嘅畫板，畫咗個大畫係乜嘢都冇，係由你重新開始，因為寫生唔到嘛，你見到好靚嘅教堂，你見到好靚嘅祠堂，你就有個對象，你揾好靚嘅角度再畫低佢就。但呢個係乜嘢？即係由零開始，好似你創造緊個宇宙一樣，係乜嘢都冇，咁你就開始去做。咁就話好開心，即係去創造嗰剎那，非常開心。我由細個開始想希望做畫家，好細個啊，諗十零歲到高中已經諗住做畫家。咁啊，學畫好開心。咁啊，又想看很多東西，想試很多東西，做畫家。不過現在未做，現在都是業主，都是業主。我有希望一天能夠用回集中更多的時間去畫畫，去做創作。那閱讀和你創作很有關係的，很有關係的。因為我們覺得它，當然人有創造力，但人創造力在整個人的社會的文化上，我們要創造多一點，已經是很大的創造。意思就是說我們要在很多前人走過很多路的土壤上，我們再嘗試 做多自己多一點的東西。讀書是一個很好的途徑，去令我們明白到世界發生什麼事，人家做什麼，人家做過什麼，跟著就知道自己做什麼，自己去哪裡。對閱讀很重要，還有就說我都暫時都沒有一個電子書閱讀的習慣，我都叫他把紙本書揭一揭，因為那個同本書接觸亦都係一種好好嘅感覺。